มาค่ะพี่น้องจ๋า วันนี้จะพาไปตัดกกบักม่วงค่ะพี่น้องจ๋า บักม่วง 300-400 ต้นนะคะพี่น้องจ๋า ตัดออกเพราะว่าดูแลบ่ไหวค่ะ สูงอายุแล้วค่ะ ได้เงินเบี้ยผู้สูงอายุแล้วค่ะ หมดแรงแล้ว บ่มีแรงแล้วค่ะพี่น้องจ๋า จ้างคนก็จ้างยากค่ะพี่น้องจ๋า อยู่ทางบ้านพี้บ่มีคนงานค่ะ ให้เฮ็ดก็ต้องได้พ่นยา ได้ห่อ ได้หยังหลายอย่างเนาะ หลายปัจจัย คือว่าบ่ไหวละ รู้ตัวว่าบ่ไหวแล้วก็เลยว่า ปลูกพืชที่เฮาปลูกได้ง่ายๆ ปลูกที่ว่าบ่ได้ดูแลยุ่งยากค่ะ ก็โครงการจะปลูกยางพาราค่ะ ก็คือมื้อนี้ก็มาตัด ตัดแล้วก็ยายลี่ก็เอาไม้วัด วัดแถวยาง วัดแถวยางแล้วก็ทิ้งกิ่งก้านใบ กิ่งก้านใบบักม่วงใส่ร่องกลางค่ะ ให้เป็นแถว เวลาปลูกยางจะได้ย่างไปตามร่องที่เฮาแปลงไว้ค่ะ ก็คือมื้อนี้เอาเลื่อยยนต์ไปสองเครื่องค่ะ เพราะว่าพ่อใหญ่ไหนกับหลานชายเป็นผู้ตัดค่ะ ยายลี่กับตาก็จะเก็บกิ่งบักม่วงค่ะ ก็จะเฮ็ดแบบนี้ไปเรื่อยๆค่ะ ให้มันเป็นทาง ให้มันเป็นแนวที่ว่าสามารถที่ว่าจะเฮ็ดได้ง่าย เวลาเฮาไปปลูกยางก็ให้มันเป็นขั้นเป็นแถวเนาะ เฮาจะบ่เผาค่ะพี่น้องจ้า ก็เฮ็ดเป็นร่องเป็นร่องค่ะ ก็เฮ็ดไปเรื่อยๆค่ะ มื้อนี้ก็ตัดทั้งวันค่ะ แต่ก็เหลือเยอะอยู่ค่ะ หลายวันอยู่ค่ะ อีแล้วค่ะ เกษตรกรเนาะ เกษตรทำไร่ทำสวนก็ประมาณนี้เนาะ เฮาก็เลือกพืชที่เฮาสามารถที่จะดูแลได้ เฮ็ดได้นะคะ สูงอายุแล้วบ่ไหวแล้ว แต่ก่อนนี่ โอ้ย บ่ได้ว่าเนาะ ดีดดองๆ ตอนนี้รู้สึกอ่อนแรงแล้วค่ะ หมดแรงละ เฮ็ดบ่ไหวละ ก็เลยปลูกว่า เออ ปลูกพืชที่มันง่ายๆซะเนาะ ตาคุยกัน จะเลยว่าตกลงกันแล้วก็ไปตัดค่ะ ตัดก็คือตัด ตัดบ่ได้ตัดทั้งหมดค่ะ จงไว้อยู่ จงให้มันเป็นฮ่ม เป็นฮ่ม แล้วก็ให้มันพร้อมยามใดเฮาว่างยามใดเฮาก็ไปตัดไปแต่งใหม่อีกครั้งหนึ่ง ต้นหนึ่งก็ 100 เปอร์เซ็นต์ ก็ตัดไป 80 เปอร์เซ็นต์ ก็เหลือไว้สองกิ่งสามกิ่งไว้ แต่ละต้นแต่ละต้นค่ะ บักม่วงก็เป็นหมากหลายอยู่ค่ะพี่น้องจ้า ก็เสียดายอยู่ ก็บ่ไหวแล้วเนาะ รู้ตัวเองเนาะ เฮ็ดได้ส่ำใดก็เฮ็ดได้ส่ำนี้ ก็เฮ็ดได้ นี่ เก็บภาพบรรยากาศมาให้ดูก็อีกประมาณนี้ค่ะ ยังบ่เสร็จค่ะ ก็ได้ไปเฮ็ดอีกหลายวันอยู่ค่ะ ขอบคุณทุกการ